টাইটানিক জাহাজ ভাঙ্গার দৃশ্য হয়তো সুনামগঞ্জবাসী সরাসরি দেখেনি। খুবই ভয়াবহ অবস্থা সুনামগঞ্জ, যত সময় যাচ্ছে তত অবস্থার অবনতি হচ্ছে। সুনামগঞ্জর এই সেতুটি ভাঙ্গার পরে সাথে সাথে সুনামগঞ্জর বিভিন্ন যাওয়া আওয়ার যে রাস্তাটা আছে, এই রাস্তাটা অনির্দিষ্টকালর লাগি যাতায়াতর এই রাস্তাটা বন্ধ অইগেছে। হয়তো বিকল্প রাস্তায় আসা যাওয়া অইবো, কিন্তু মানুষর অনেক ভোগান্তি অইবো। প্রবল স্রোতর কারণে এই ব্রিজটি ভাঙ্গি যায়। জানা গেছে, উজানের অনেক পানি গত কয়েকদিনে এই সুনামগঞ্জ এবং ছাতকর দোয়ারা বাজারে আওয়ায় এই ব্রিজর স্রোতর কারণে এই ব্রিজটা ভাঙ্গি গেছে। পানির নিচে রাস্তাঘাট, ব্রিজ, কালভার্ট, পানিবন্দী প্রায় কয়েক লাখ মানুষ সুনামগঞ্জর। মানুষর দুর্ভোগর যে অবস্থাটা, আসলে সেটা স্বচক্ষে যদি আপনারা না দেখইন, বিশ্বাস করতা নায়। আপনারা সবাই দোয়া করবা যেন সুনামগঞ্জর বাসীর যে এই অবস্থাটা, মানুষ অনাহারে মরে যায়, রান্দাবাড়া করতে পারেন না। মহান রাব্বুল আলামিন যেন আমাদের সবাইকে হেফাজত করেন এবং বন্যা কবলিত যারা রয়েছেন তাদেরকে হেফাজত করেন। সুনামগঞ্জর প্রতিনিধি সুলেমান আহমদ এবং সিলেটের প্রতিনিধি শামীম খান এই দৃশ্যগুলা তুলিয়া ধরছইন। সিলেট এবং সুনামগঞ্জর সর্বশেষ খবর লইয়া আমরা পরবর্তীতে আবারও আইমু। আপনারা সিলেটি চ্যানেলের সাথে থাকবা। আসসালামু আলাইকুম।